ว่ายาย หวายเทียมเจ้ามันคือบ่คือเก่า ขนาดมันคือน้อยลง เพิ่นว่า หวายเทียม อันนี้คือรอบใหม่ แต่ละรอบมันสิบ่คือกัน เพราะว่าข้อยก็สั่งไปก็ 3 มิลคือกัน แต่รอบนี้มันสิน้อย น้อยแล้วมันก็เส้นน้อย เส้นน้อย แต่ว่ามันยังแข็งอยู่ อันนี้สิเป็นรุ่นเก่า ก็สิใหญ่อยู่ ก็ถือว่าหลุดกันอยู่ หลุดกันอยู่ แต่ว่ามันก็บ่ได้อิหยังหลายนะ แต่ว่ามันก็หลุดกันอยู่นะ แต่ว่ามันก็แข็งคือเก่า แต่ว่าข้อยสั่งไปก็ 3 มิลคือเก่านะ เนาะ มันได้อยู่ดอก มันก็แข็งอยู่ แต่ว่ามันแข็งอยู่ ความแข็งยังแข็งเท่าเดิม แต่ว่ามันสิหลุดกันน้อยลงกว่าเก่าเด้อ รอบนี้นะ รอบนี้มันสิน้อยลงกว่าเก่า หวายเทียม อันนี้นะครึ่งกิโล แบบนี้นะครึ่งกิโล ทีแรกข้อยก็บ่ได้สังเกตดอก มาทีนี้เพิ่นส่งมาให้เบิ่งว่ายายมันคือน้อยกว่าเก่า เพิ่นว่า เอ้า ข้อยว่าข้อยก็คือสั่งไซส์เก่าอยู่นะ แต่ว่ามันก็ได้อยู่นะ แจ้งไว้ก่อนเด้อ นี่แจ้งไว้ก่อน ขายก็สิหมดแล้วล่ะ ก็ค่อยมาแจ้ง แต่ว่ามันแข็งอยู่ แต่ความแข็งก็ยังแข็งเหมือนเดิม แต่มันสิน้อยลง ก็ดีแต่น้อยลง มันก็สิงานสิได้ละเอียดลงกว่าเก่า ความแข็งก็เหมือนเดิม ส่งให้กล่องหนึ่งก็ส่ง เพราะว่าต้องแพ็คไว้ เวลาไปโรงเรียนลูก ไปส่งลูกก็ต้องถือไปนำ มันสิได้แล้วเทื่อเดียว คือตอนเช้า ตอนเช้าคือสิได้ส่งเทื่อเดียวแล้วเลยแน่ ก็คือแล้วเลย ถ้าผู้ใดสั่งตอนกลางเว็นก็สิเป็นอีกมื้อเช้าค่อยได้ส่ง เพราะว่าถ้าสิไปยามมื้อแลงมันก็สิบ่ทัน เขาสิปิดอันนั้นก่อน ปิดร้านก่อน มันบ่ทัน